봄의 전령인 튤립이 제일 먼저 나의 정원을 찾아왔습니다. 지난 가을 튤립 심기를 참 잘했어요. 튤립으로 인해 나의 봄이 이렇게 찬란할 줄은 정말 몰랐습니다. 식물이 얼마나 바람을 좋아하는지 알고부터 나도 바람이 좋아졌어요. 햇빛만큼 중요한 것이 바람이더이다. 어우, 굵어라. 어우. 오늘 잘라. 응? 와, 경쾌한 소리. 봄이 되었으니 수저를 청소하고 열대어를 키웁니다. 연못 대신 작은 수저라도 갖고 싶어서 집을 지을 때 만들었어요. 조약돌 부딪히는 소리가 경쾌합니다. 차가프록스와 물망초색의 조화가 이뻐서 눈물이 나는 건지 해마다 찾아와 하도 반가워서 눈물이 나는 건지 꽃피는 마당 주어진 것이 고마워 눈물이 나는 건지 지금 다시 봐도 눈시울이 뜨거워집니다. 키가 낮은 물망초, 수꾼 버베나, 차가플록스 같이 심으면 안정적이에요. 그리고 파슬텔토는 서로 조화롭죠. 꽃잎은 작고 여리여리해도 개화 기간은 한달 이상 피어댑니다. 미나리아 제비는 어디에서 딸려왔는지 모르겠어요. 성장세가 어찌나 빠르든지 옆으로 기어다니면서 새를 확장하더라고요. 친구가 미국에서 사온 파라솔 나팔꽃씨를 발화해서 애지중지 모시고 있어요. 좀더 넓은 화분에 옮겼다가 꽃밭으로 정식하려고 해요.
올해 너에 대한 기대가 아주 크단다. 안젤로니아인데요. 흰색과 보라색, 그리고 연보랏빛, 분홍색 등 봄에서 여름 끝자락까지 꽃을 볼수 있습니다. 빛한줌두 손에 모아 그대 얼굴 비추니 그대 조용한 숨결 들리네 미소 띤 그대 모습 언제부터 우리는 서로 사랑하게 되었나 가슴 벅찬 이 사랑 너무 아름다워라 예? 계절이 깊어가면 보세요. 저쪽에, 저쪽에 와서 보세요. 사랑도 깊어만 가네. 그대를 사랑하면 할수록 내 마음 알수 없어라. 그대 보세요, 조금만 제일 키우기 쉬운 넝쿨 장미, 병충해 없고 잘 자라고 추위에 강하고 착하기도 하죠. 꽃송이가 크고 탐스러우며 몰약향이 나고 늦가을까지 피고지고 합니다. 예쁘다. 어떻게 이렇게 예뻐? 그림 같으네. 이게 조금 덜핀 상태고, 이거는 그거보다 좀핀 상태고. 종이 질감 나네. 질감이 너도 예쁘고 사계 찔레 장미인데요. 봄부터 초겨울까지 계속해서 꽃을 피우고 병충해도 없어서 요즘 대세입니다. 너희들은 우리 집에 온지 10년 넘었지? 그치? 봄 되면 항상 찾아줘서 고마워. 저기
의장 등록해야 되겠다. 응? 아 됐다. 예쁘다. 있어. 아, 때리 줘. 응. 잠깐만. 데서 봐봐요. 어? 쉬운 데서. 뭐가? 와, 신기하다. 응? 신기해. 아스타는 순을 2-3회 정도 질러주면 더 풍성한 꽃을 볼 수 있습니다. 순 지르기를 해주면 키가 커서 쓰러지는 것을 방지하는 효과도 있습니다. 제가 제일 좋아하는 사랑초죠. 구근 식물이고 1년 내내 꽃을 피웁니다. 저의 첫사랑 꽃입니다. 옆집 고양이는 하루에 여러 차례 우리 집을 다녀가요. 그 댁은 낮엔 온통 비어 있거든요. 심심해서 어떡하니? 잘 가. 그리고 또 와. 어느 해 강추위로 전멸했던 석죽이 9년 만에 살아 돌아왔어요. 봄이 왔다고, 그리고 빈 땅이라고 마구 흙을 뒤집어 엎지 않아야 해요. 분홍 칠레입니다. 한 달 넘게 꽃이 피죠. 담장에 심으시면 늘어져서 더 운치가 있을 거예요. 이곳은 반 그늘이어서 쇼케라를 심어요. 남편이 이 꽃 좋아하는데 소원풀을 해줘야지. 내리쬐는 떼약볕을 막으려고
팔려나 넝쿨을 창가에 심었습니다. 천하너치 씨를 뿌려 키우니까 정이 더 가네요. 한 번만 심으면 해마다 무수한 씨가 떨어져 싹을 틔웁니다. 연잎을 닮아서 한려나인가요? 내년엔 담장에도 심으려고 해요. 수국꽃이 피기 시작하면 여름입니다. 이 아나벨 수국은 우리 집에 온 지 5년 된 것 같아요. 겨울에도 꽃송이가 참 이뻐요. 늦가을에 가지를 과감하게 전지해 줍니다. 1년 동안 1.5m 정도 키가 자라니까요. 제일 커. 아, 환상이다, 환상. 하나가 이렇게 커. 또 환상적이다. 제 손은 그거다 되니까 애기네. 수국은 물을 좋아하죠. 수분이 부족하면 잎이 처지고 꽃이 이쁘지 못해요. 눈여겨보면서 물을 충분히 줍니다. 가을에 한 차례 퇴비를 두둑히 주고 수시로 물만 잘 주면 큰 어려움은 없습니다. 수국 중에 제일 예쁜 아나벨 수국이에요. 간밤에 장맛비가 세차게 몰아치더니 가지가 그만 꺾였네요. 됐다. 부러졌어. 속상해. 거기다가. 커피 너무 맛있다. 어때? 짠할까? 둘이 짠 건강을 위하여? 건강을 위하여. 위하여. 너무 맛있어. 너무 맛있어. 지나치는 행인들께서 꽃 이쁘다고 한참 동안 들여다보고 가세요. 피올라는 씨가 떨어져서 새싹을 연신 틔웁니다. 야, 이게 웬일이야. 어머나. 오늘 처음 꽃이 폈네. 와. 어머머머. 어우, 이거 신비하다. 처음 봤네. 한여름밤이 깊어갑니다.
금꽁의 다리인데요. 우리 집 야생화 전체 중에서 제일 예쁘다고 한 그 말 맞나요? 금꽁의 다리가 되게 가지들이 약해서 정신없이 휘어지거든요. 일자로 이렇게 곧게 뻗고 가지도 이렇게 굵게 튼실하게 키우는 방법은요. 여기 이렇게 밑에 난 잔가지들을 제가 전부 따줬어요. 이를테면 이런 거를 전부 제가 이렇게 따줬어요. 이렇게 제거해 줬어요. 잘라볼게요. 이렇게 잘라주니까 아주 관상 가치도 있어요. 내년엔 이 금꽁의 다리를 더 많이 키워보려고 해요. 요거 예쁘지? 네, 예뻐요. 루드베키아가 꽃이 큰 것들이 많은데 요거는 꽃이 이렇게 작으니까 예쁜 것 같아. 그리고 얘는 설이 올 때까지 계속 꽃이 펴 있어. 예쁜데 엔드라미도 그냥 하도 요새 꽃이 귀하니까 시나물 꽃인데요. 봄내 여름내 나물을 내어주더니 가을엔 또 이렇게 꽃도 참 이쁘죠. 풀벌레 소리가 어떤 음악보다 더 듣기 좋아요. 슬픈 애조여서 그런가 봐요. 영화도 슬퍼야 재밌잖아요.
가을아 잘가 안녕. 아 이제 이렇게 전부 다 담아서 이제 종이봉지에 다 이렇게 담았습니다. 택배 상자에 이렇게 담아서 이제 좀 말렸다가 겨울 지나고 봄에 다 또 심으려고 해요. 이렇게. Did you get ready in the dark or something? Cause you look like a beautiful nightmare. Oh,
Christmas tree, oh Christmas tree, you stand in splendid beauty. Oh Christmas tree, oh Christmas tree, you stand in splendid beauty. Your branches green in summer's glow, and evergreen in winter snow. Oh Christmas tree, oh Christmas tree, you stand in splendid beauty. Oh Christmas tree, oh Christmas tree, you stand in splendid beauty. Oh Christmas tree, oh Christmas tree, you stand in splendid beauty. Your branches green in summer's glow, and evergreen in winter snow. Oh Christmas tree, oh Christmas tree, you stand in splendid beauty.